แบบไม่ต้องพยายามปะเสียงยูนิคมากมันคือเสียงแบบว่าโอ้ my god โอ้ตายตายตายหาไม่ไหวหรอกสวัสดีค่ะทุกคนวันนี้เราจะมารีแอค SG ค่ะซึ่งบอกเลยว่าดูแล้วเคยเห็นแล้วเสพแล้วโคเวอร์ก็แล้วเต้นลง TikTok ก็แล้วแต่อุ่นอ่ะเป็นคนที่ไม่ค่อยได้มาดู MV แบบว่าจริงๆนะคือไม่ค่อยได้ดู MV ไม่ค่อยได้ดูคลิปที่มันเป็นแบบคลิปเต็มอ่ะส่วนใหญ่จะไปดูไลฟ์เพอร์ฟอร์แมนซ์มากกว่านะคะเพราะฉะนั้นเดี๋ยววันนี้เราจะมารีแอคแบบว่าคลิปอื่นในเอ่ยเมียวกรุ๊ปกันซึ่งในส่วนของ XG เนี่ยย่อมาจากฉันบอกเลยว่าวงนี้จะว่ามารีแอคก็อย่างหนึ่งแต่ว่ามาป้ายยาด้วยเพราะว่าแบบซึ้งซอบมากๆเลยนะคะเดี๋ยวเราจะไล่ดูคลิปซึ่งอันเนี้ยเราก็จะจิ้มแบบไม่คิดมาก XG Tape Number 2 โอ้โหOh my god she'snot even trying like คือแบบเข้าใจความเท่แบบไม่ต้องพยายามปะอยู่เฉยๆอ่ะพึ่งดีเกินอ่ะมายาเหรอ Makasus made a story next page Dare motadori tite night stage Whether you ready or not it's now or neverWe gon' do this, yo, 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 yo. Taking tracks to the Tokyo, only spit facts. While this cap and this cap is acting to Pinocchio. Never lacking, never slacking. Like the camera action, we gon' smash it. I open it at like the grand finale. We gon' win the battle. Can you even imagine it? Might be on the cover while they going down, down, down bad. No need to rush me. Hit on the mind, I'll chop it. Don't hide to my name. Yeah, my got bars that psycho drip down to the last drop on the mic. Oh my name, that go yeah for the gun. Only one, one, two, suck it. Grand or type on. On the back, P G O D.Trending, it's a VIP, elevating on a daily basis. No cloud chasing, cliche clickbait. I am not like you, know what I try to. I got the vision, she got inside to fame or the fortune. So then you got it, then my mother says we made a key. Got cool, we on the come up. But they going down, down bad. Ay, 너는 은 금을 우린 아직 창창해. Ay, we on the come up. But they going down, down bad. Ay, 너는 은 금을 우린 아직 창창해. ชอบ energy การ창มันคือกรูฟของเสียงเนาะแล้วทุกคนเป็นแรปเปอร์เหรอทุกคนร้องได้แล้วได้เต้นได้โกนอ่ะฮาร์วีย์ Made a sticking up ain't no one and die Made a sticking up คามิล่านิโคตีนเฮโรอีนมอร์ฟีนนี่เลยเนื้อเสียงลุกก็ได้เสียงยูนิคมากได้ยินเขาว่า close มากี่ปะ She's in up on them clothes แบบว่ามันคือเสียงแบบว่าเราชอบที่เขาอยู่เฉยๆทุกคนมันไม่ได้มีความแบบอย่างเงี้ยเนาะคือแบบไม่ต้องเลยอะคืออยู่เฉยๆคือของดีมันอยู่ในคออะแบบตาแล้วอย่างได้อีลอนมัสก์ก
การออกเสียงเขาอีลอนัสได้เนื้อเสียงแบบนี้คือมันแบบแซ่บีคนนี้เสียงแบบ different world อะแบบว่า like where is she from like ไม่รู้ไม่รู้ฉันลุ้นฉันลุ้นซูลินมาแม่ข้ามาThe five flame flavor when the spice kick should taste the game changer. Big words coming out of them, no brainer, but I just can't cut it. We're sick and it's all break the zone low. Don't be bitter, be better, keep fetter, keep that eat out in me. I'ma go get him, yeah, the clock keeps ticking in. What a clock sticking in, I'm sick of venom, self spitting in a pen, dumb like boo. Oh, ดีเกินจะร้องไห้ดีเกินนี่คือแบบอารามแฟมิลี่ที่มีชีวิตอะ In the beast and the queen beast, sting a roar. Looks better, see even that I mean it then.Never miss a beat, freaking misdemeanor. My girls with me out of lead them, I get lit with them. Too much in the queen beat, sting a rule. Looks be deceiving that I mean it. Never miss a beat, freaking misdemeanor. My girls with me out of lead them, I get lit with them. Too blunt to be modest. 今までのすべてまるで振りだね。溢れるノイズかき分ける手話数。Mommy pack a punch on a rap goddess. Too hot to cool off, na na na. Too hot to cool off.When they see you, they go Johto. When they see me, they go Moto. Johto, Moto. When they see you, they go Johto. When they see me, they go. มันสวยแล้วขนาดนั้นนะ สวยแล้วขนาดนั้นนะOh my god. Like power. Like goddess, like go. ไม่ต้องหายใจหายคอเลยเหรอโอเค Shooting Star ก็คือดูเป็นไลฟ์แล้วแต่ว่ายังไม่เคยดูแบบว่า MV Official Music Video. Everything I do I do it A1 flawless. Make them go insane. Make you move. ต่างคนต่างคนคิตตี้ก็มาท่านี้คือแบบใครคิดท่าวะอ่ะงานมาริโอ้หนึ่งโอ้จะร้องไห้อ่ะเขาคีป energy ของความ J-pop สมัยก่อนมากๆเลยอ่ะดูน้ำตาจะไหลอ่ะทำไมวะแบบคิดถึงอ่ะเราชัดมากเลยเนาะแบบวงชัดแบบ vibe ชัดมากโอ้น่ารักขอให้หน้าเป็นแบบนี้ตลอดไปเลยได้ไหมแบบว่าไม่เปลี่ยนไม่ปรับไม่แก้แบบว่าใครจะบอกว่าตาตีไปหน้าเล็กหน้าเหลี่ยมไปคือไม่ปรับหรอกได้ไหมคือขอหน้าแบบนี้เลยอะแบบว่าสวยมากๆอะว้าวไปAI
ฉันเลือกวงนี้ฉันระหว่างนิวซีนกับวงนี้เหรอ ไม่มีใครให้เลือกแต่ว่าระหว่างนิวซีนกับวงนี้เหรอโอ้มันยากอะไม่เลือกได้ไหมอ่ะ dance practice นะคะนี่มันไม่ใช่คนแล้วว่ามันแบบว่าชอบที่มีเสียงเท้าอ่ะลายมันเข้ากันมากๆอ่ะแต่รูฟยังแบบเต็มร้อยเลยอ่ะวันนึงเขาเต้นกันกี่รอบอ่ะองศาคือแบบคนนี้มีความเจ็บปวดที่สุดเลยอ่ะจริงๆอ่ะความต่างระหว่าง J-POP กับ K-POP นิดนึงนะหมายถึงว่าแบบที่เราสังเกตมาแล้วคือเราอ่ะดู J-POP มาตั้งแต่เด็กๆเลยใช่ป่ะแล้วพอมาเป็นโลกของ K-POP อ่ะคือ K-POP มันจะมีความ perfect ในการใช้ expression เนาะแบบเราจะรู้สึกถึงความเท่ความอะไรไปเลยอ่ะแต่ความญี่ปุ่นอ่ะมันจะมีความแบบแบ๊วๆนิดนึงต่อให้คุณจะเป็นคนเท่เท่าไหร่ก็ตามอ่ะแต่สีหน้าที่ออกมามันจะมีความแบบนิดนึงอ่ะแบบเป็นความคาวาอิอยู่ในตัวใช่ถูกต้องมันเป็นความแบบ Harajuku girl อะไรเงี้ยแล้วแบบมันหาที่อื่นไม่ได้จากคนชาติอื่นนะฉันก็ไม่รู้เหมือนกันว่าทำไมแต่ว่าอันนี้คือแบบจูรินคือคำอธิบายของคนที่เป็นแบบฮาราจูกุฮาราจูใจเนี่ยนึกออกปะฉันหยุดดูเขาไม่ได้จูรินนากาชิมะที่เต้นได้อะโอ้ my god100เต็ม10 200เต็ม10 300เต็ม10ตายตายตายหาไม่ไหวหรอกโหเราเขาถึงอะเนื้อปะคืออันนี้คือของจริงเลยอะคือรู้สึกว่าแบบว่ามันเป็นวิชวลที่แปลกตาไปด้วยนะ Vibe Energy MV Production ท่าเต้นเพลงคือมันแบบมันดีกว่านี้ได้อีกเหรอวะคือเขาควรจะแมสเลยอะเขาดีเกินอะเอาเป็นว่าฉันให้วงนี้เป็นแบบว่าออฟเดอะเยียร์โอ้ยมันก็นิวจีนอีก
เอาเป็นว่าตั้งแต่ดูเคป๊อปมาแล้วกัน Shooting Star เป็นเพลงที่เราดูแล้วแบบไม่ต้องดูเต็มเพลงนะแต่ทุกท่อนที่เขาถูกตัดออกมาตั้งแต่แบบว่าตั้งแต่ท่อนแรกยันท่อนฮุกอะไรเงี้ยก็คือแบบตกชั้นได้หมดเลยก็เอาเป็นว่าไปดูกันค่ะ XG เป็นวงที่ประทับจิตประทับใจสุดๆถ้าเกิดว่าใครอยากให้รีแอคอะไรอีกก็พิมพ์มาในคอมเมนต์นะคะขอบคุณมากเลยที่แบบดูกันชั้นรีแอคฉันรู้สึกมีความสุขไม่รู้ว่ามีใครดูแล้วมีความสุขตามไปด้วยมั้ยนะแต่ว่าขอบคุณมากที่เข้ามาดูนะคะหวังว่าจะสนิทกันมากขึ้นฝากกดไลค์กดแชร์กด Subscribe แล้วก็คอมเมนต์สิ่งที่อยากให้ออนรีแอคต่อนะคะไม่ต้องเป็นเพลงก็ได้เป็นอะไรก็ได้นะคะจะได้มีเวลาพักด้วยเนี่ยเหมือนเวลาพักเลยเพราะปกติเวลาดูปุ๊บก็ต้องเปิดอีกจอนึงเป็นจอทำงานไม่เคยได้มานั่งแบบดูจอจริงๆจังๆเนี่ยป้าก็ขอบคุณมากๆนะคะวันนี้ไปก่อนแล้วนะบ๊ายบาย